主耶穌，一切个生命，𠊎个希望，交付你。主耶穌，𠊎要近附你，在世上你，敬畏你。主耶穌，𠊎相信你。主耶穌，𠊎仰歸你。𠊎生都因為了你，一切都交分你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交分你。永永遠遠。主耶穌，一切个生命，𠊎个希望，交分你。主耶穌，𠊎要近附你，在世上你，敬畏你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交分你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交分你。永永遠遠。上帝，𠊎拜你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 。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交分你。主耶穌，𠊎相信你。主耶穌，𠊎來歸你。𠊎生都因為了你，一切都交分你。永永遠遠。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽𠊎个手就是𠊎會驚，就是毋知仰般行，就是恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又平。行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細人。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又平。行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細人。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步又穩又平。行到若个面前，聽著若个聲，佮𠊎講。哈利路亞！大家平安，弟兄姊妹。大家弟兄姊妹，大家一起來。大家弟兄姊妹，有歡喜無來到這？哦，自家，佮自家左片正片，佮自家弟兄姊妹講一聲，𠊎恁歡喜歡迎來。𠊎相信，自家一條心，自家齊齊來敬拜，愛來讚美自家耶穌上帝。哈利路亞！自家來拍手分自家上帝。呀，自家信上帝个人，每日都歡喜。阿門。雖然麼个問題來到自家面前，上帝就祝福自家兜儕。今日子，今日个日子，上帝分个日子，齊家來禮，來歡喜。今日子，今日个日子，上帝分个日子，笑个，係也戴masker个，佢笑个，講大家恁歡喜。呀，自家有今晡日，因為有耶穌上帝，阿們。因為耶穌上帝，生个上帝，阿們。 你來自耶穌个名字，醫治好𠊎， 佢親像𠊎， 佢親像𠊎，在十字架來擔𠊎个罪，3日翻生，到今晡日，耶穌還生。上帝來自耶穌个名字，醫治好𠊎，佢親像𠊎，在十字架來擔𠊎个罪，3日翻生，到今晡日，耶穌還生。因為佢生，有創造个日子，因為佢生，𠊎毋會驚，因為𠊎知佢創造个日子，𠊎這歇到恁有意思，因為上帝，因為佢生，有創造个日子，因為佢生，𠊎毋會驚，因為𠊎知佢創造个日子，𠊎這歇到恁有意思，因為上帝，上帝來自耶穌个名字，醫治好𠊎，佢親像𠊎， 在哪位呢？ 在十字架來擔𠊎个罪，3日翻生，到今晡日，耶穌還生。 自家直接手舉起來。 因為佢生，有創造个日子，因為佢生， 毋會驚 ，𠊎毋會驚，因為𠊎知佢創造个日子，𠊎這歇到恁有意思，因為上帝， 因為佢生， 因為佢生，有創造个日子，因為佢生 ，𠊎毋會驚 ，𠊎毋會驚，因為𠊎知佢創造个日子，𠊎這歇到恁有意思，因為上帝。 自家直接來稱上帝，因為佢生， 有創造个日子，因為佢生。 你毋會驚， 你毋會驚，因為𠊎知佢創造个日子。 阿們。 𠊎這歇到恁有意思，因為上帝。 哈利路亞！ 因為佢生，有創造个日子，因為佢生 ，𠊎毋會驚 ，𠊎毋會驚，穌上帝佮佢同在。弟兄姊妹，自家可以慢慢坐轉去。上帝每日對自家恁好，佢毋識離開自家兜儕，佢每日照顧自家兜儕，佢每日有看顧自家兜儕。耶穌上帝分自家最一好。哈利路亞！自家來感恩分上帝。一條心自家來講上帝聽，耶穌上帝恁好。 耶穌上帝恁好。 主啊，主你恁 耶穌上帝恁好，耶穌上帝每日對𠊎恁好，上帝𠊎恁愛你。 再一次自家講上帝聽，耶穌上帝恁好。 耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好，上帝𠊎恁愛你。 𠊎讚美 𠊎讚美你，上帝，𠊎敬拜你，上帝，𠊎讚美哈利路亞，上帝，𠊎恁愛你。 𠊎讚美你。 𠊎讚美你，上帝。 𠊎敬拜你。 𠊎敬拜你，上帝。𠊎讚美哈利路亞，上帝，𠊎恁愛你。 大家再次開口講上帝，耶穌上帝啊！ 耶穌上帝恁好， 主啊，主你恁好，每日對𠊎儕， 耶穌上帝 來到你面前，我儕講耶穌上帝恁好。 耶穌上帝每日對𠊎恁好，上帝，𠊎恁愛你。耶穌上帝恁好，耶穌上帝恁好，耶穌上帝每日對𠊎恁好，上帝，𠊎恁愛你。𠊎讚美你，上帝，𠊎敬拜你，上帝，𠊎讚美哈利路亞，上帝，𠊎恁愛你。 𠊎讚美你。 𠊎讚美你，上帝，𠊎敬拜你，上帝，𠊎讚美哈利路亞，上帝，𠊎恁愛你。 自家唱，自家企起來，自家手擎起來。 𠊎讚美你，上帝。 自家條心來讚美上帝，自家條心來敬拜上帝。 拜你，上帝，𠊎讚美哈利路亞。 上帝佮你自家同在。 𠊎恁愛你。 自家來讚美。存在這裡。上帝做恁大个事，哈利路亞，哈利路亞。充滿𠊎兜儕，聖潔有在這裡，聖潔膏抹𠊎兜人，醫治𠊎兜儕，分𠊎兜儕有快樂。哈利路亞，哈利路亞。膏抹，膏抹𠊎兜儕，膏抹，聖靈膏抹𠊎兜儕，摸觸𠊎兜儕，醫治𠊎兜儕，神蹟發生，神蹟發生。神蹟發生，聖靈來到你面前，聖靈醫治你，聖靈摸觸你，聖靈摸觸你病，聖靈看你病。耶穌个能力來到你面前，耶穌个權柄來到你面前，將你病看開，將你个痛苦看開。膏抹，膏抹，膏抹，膏抹！哦，摸觸𠊎兜心，哦，摸觸𠊎兜个病，若个寶血摸觸𠊎兜，若个寶血洗𠊎兜个心，若个寶血醫治𠊎兜个心。哦，若个能力，若个權柄，若个鏟除𠊎个病，鏟除𠊎兜个病痛，鏟除𠊎兜个痛苦。哦，耶穌開路，耶穌全能。今當晝大神蹟發生。哦，神蹟發生。耶穌又來到你，耶穌又看顧你，耶穌膏抹。哈利路亞！𠊎兜相信，一時𠊎兜帶謙卑个心，一條心來到你面前，無反對个心，無反亂个心，接受你个心，一定得若个神蹟，一定得若个恩典。今當晝聖靈膏抹𠊎兜儕，聖靈分𠊎兜儕聰明智慧，接若个話語，接若个話語，𠊎兜得勝。𠊎兜得到力量，透過若个話語，得到若个光路，得到若个全能。感謝你膏抹𠊎攏總若子女，膏抹若僕人傳若个話，攏總無隻有丟，無隻有過忒，在若个聖殿。Sama得福今晡日。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，相信儕齊齊同𠊎講：哈利路亞！哈利路亞！哈利路亞！Yes！拍手交靈分上帝。Yes！吂有坐之時講若背後隔壁聽，主耶穌惜自家。 主耶穌惜自家。 阿門。請坐。Shalom，大平安。大平安。得最好个恩典，得最好个福氣，準備正吂？準備正哦！哈利路亞！阿門。感謝主，今當晝自家難得來到這參加這聚會，自家就等於得勝个人，贏个人，贏一切世間个痛苦，贏一切世間攔自家，毋好去上帝个面前，自家得勝。阿門。做麼个呢？因為愛來到上帝个面前毋應該，愛來到這聚會毋應該，十分多攔自家。第一，這兜邪靈攔自家毋好來到上帝个面前，佢對自家遠遠離開上帝，使到自家得毋到上帝个恩典，使到自家得毋到上帝个福氣，使到自家得毋到上帝个得救。這就邪靈个工作，自家毋好分佢贏。自家愛擲佢落泥底，忒遠遠去，來到上帝个面前，得上帝个福氣。阿們！哈利路亞！約翰福音恁樣講，約翰福音第10第10章，約翰福音第10第10章。打開來自家个經節，約翰福音第10章，pencuri datang，這賊來，賊就表示這个魔鬼，賊表示這个邪靈，邪靈來單淨偷，mencuri，偷，偷若麼个？偷若个平安，偷若个快樂，偷若个安全，偷若心中裡毋會有得到上帝个恩典，偷若个心中裡煩。該邪靈个工作。偷了若个平安，佢把若个殺，membunuh，殺死佢，使到自家得毋到上帝个快樂，得毋到上帝个平安。過了然後，membinasakan，放你滅亡，完全放你無逍遙，完全放自家無快樂，完全放自家無得到安全个心，完全放自家無得到平安，這個邪靈个工作。Makanya今日一日過日這下，你去看，十分多人，歇到在世間裡底，家庭打仗生死，家庭打仗問題，公婆打仗問題，哦，阿姆佮子女佮阿爸打仗問題，哦，佮細伙阿爸也愛佮細伙打仗問題，這都邪靈个工作，佢偷若个平安，偷若个快樂。Makanya恁多這兜細伙話毋聽，自家做老人話自家細伙話毋聽，哦，家庭都無一个平安，了地獄个家庭了，這都係邪靈个工作。阿們。然後接下去，Aku datang，這Aku講个上帝耶穌來。耶穌來，使到自家得到生，邪靈愛變自家死。耶穌來放自家生，佢使自家麼个死？若快樂死忒，若个平安死忒，若个歡喜死忒，若个公婆个兩儕个親愛死忒，若个自家个家庭肚阿姆子女啊，細伙佮阿爸，若个愛放你死忒，這都係邪靈工作。但係主耶穌來，佢講：「𠊎使到你兜得到生，攏總生，若快樂生，若平安生，若家庭肚變生，生理生，工作生，子女家也愛生。」家娘家，係麼个？心臼生，有聯絡，毋會死。阿們。然後佢講，dan mempunyai dalam segala kelimpahan，然後攏總上帝分你个快樂噴人出，平安噴人出，麼个都難。兩个選擇，愛來到耶穌个面前，或者毋會來到耶穌个面前。毋會來到耶穌个面前，一定得到麼个？偷若个平安，殺若个平安，滅亡一切若个快樂。來到耶穌个面前，得到生，清楚愛先生咯。到底無生有麼用？第一愛有生，生曉去做，生曉去食。Makanya自家毋好愁愁做食麼个、著麼个、飲麼个，生先。𠊎奇怪，上下恁多人生到死个。哦，𠊎死有哪好買無？哦，𠊎死有位所好買無？生𠊎生得到來，死一定有位好買。𠊎上下奇怪，像你兜信主个上帝个anak，若个得有奶無？上帝造天造地，連奶連都無奶，一條狗死到還有人買。但係你死，你若生个身，有生一切麼个有。無乜走。你生人，世間裡你百般榮耀富貴，若生命、心靈，仰个靈魂無得生有麼用？最重要得永久个生。得神蹟病痛，世間裡个毋會病痛，無得到永久个生命有麼用？耶穌講：「𠊎來使到你得到永久个生。」邪靈來偷若个生，佢愛自家死，愛自家滅亡。上帝耶穌基督來為了自家生。Makanya佢來到世間來死在十字架，上十字架換自家，明明自家死路一條，自家一定處罰，自家一定hukum，佢㧯自家換，使到自家得到生。這下選擇兩個，你愛來到耶穌个面前，愛相信佢，你得到永久个生命，得到佢个平安，得到佢个快樂，得到佢个安全，在耶穌个面前得到。其他這个世間你得毋到。阿門。阿伯的个經濟得毋到，這兩年當中，幾多人有鐳無世界？等到這个corona，你分佢有平安無？你分佢有得到定心無？驚到命無路，走投無路，出門毋敢出門。𠊎兜有耶穌上帝心中無驚。來聚會，asal信父很。自家就係贏了，有耶穌分自家生。會死來講，知自家去到位个位所，去到天阿爸个身邊，社會世間个十目珠，上到天堂開目珠，看到天阿爸，拍手分上帝。世間裡頭幾多人，顛倒恁痛苦。馬太福音11:28。馬太福音，Matius 11:28。啊，你細伙去聽識客家話哦。Matius 11:28，經節仰講到：Marilah kepada-Ku，耶穌講：「來，𠊎來。」係啦，啥來？攏總人，你有渴也好，無渴也好，弱也好，tapi聖經講，攏總人，渴个、受苦个，得到恁多痛苦个，㧡到恁多重負擔个，來𠊎面前來，𠊎分你寬懷，𠊎摎你處理，𠊎開路分你。在生在你愛來到佢面前嗎？耶穌請全世界人，攏總苦个人，攏總無辦法个人，攏總渴个人，顛倒病無辦法，顛倒生死無辦法。耶穌講：「來𠊎來。」到佢敢講：「來𠊎來」，berarti佢有口有路分你出。𠊎阿平牧師毋敢喊你來𠊎來，因為𠊎無路線分你出。但係𠊎有經節講，在耶穌个方面有路分你。透過這个經節，𠊎敢喊你來到耶穌个面前，耶穌能夠開路分你痛苦。阿門。都係自家个心中裡，毋好有反對對佢个話語。你心中裡呢，毋好有反對，毋好有berontak，毋好有反對，謙卑，相信佢个話講出，有做，全新个，佢會發生在你个生命中。阿門。到佢敢請了，攏總人來𠊎來，渴个、受苦个、無辦法个，㧡到恁多問題个，㧡到恁多重擔，無辦法、無本事、無路行。耶穌講：「𠊎分你寬懷，意思𠊎開路分你，意思𠊎摎你同在，𠊎能夠醫治你。」阿門。哈利路亞！佢接下佢講麼个呢？Pikullah kuk-ku，這講到連牛biasa就該㧡樣个，手樣个，連牛摎東西樣个，打摎揇个這。啊，該係講kuk，這个麼个意思？耶穌分自家个命令，耶穌分自家个路，毋會衝。29、30哈，恁樣毋係29哈，毋會衝，跈𠊎學樣。Belajar kepada-Ku，跈𠊎學，學麼个？學上帝个話，聽上帝个話，跈𠊎學，意思自家順服佢个話，愛照佢个話來行。來，𠊎來，𠊎分你開強強个，跈𠊎學，跈𠊎个路，跈照𠊎个話來行。接下來講，因為到𠊎恁有謙卑，𠊎有忍心對你。耶穌開路分自家。Asal自家來到佢面前一條心，謙卑个心。暫時𠊎哩講，若个心肝毋好講个，跌落到有影無把片，恁樣你等毋到，你意思你毋相信。𠊎暫時啊，你講，你講，哦，𠊎相信，阿門。𠊎講若个神蹟發生在若个心中。因為𠊎个話吂講出，上帝个話吂人聽著，你恁阿門，𠊎相信，𠊎得若个話，耶穌个神蹟做在若心中。毋會吂聽著，你个的確恩有影無？𠊎無試著，𠊎無經著，永久你得毋著。Makanya來到𠊎哩，𠊎分你寬懷。Asal自家帶自家相信个心，謙卑个心。阿門。哈利路亞。意思聽𠊎个命令，聽𠊎學，因為𠊎忍耐，𠊎恁sabar分你。耶穌sabar自家，有隻愛个心，佢惜自家。阿門。佢謙卑，使到自家得買kelegaan、segar、舒服，佢分自家舒服。你還一時有痛苦，無辦法，無路，來到耶穌个面前，佢分若生命舒服，分自家舒服，食自家舒服，哎喲，小人行食又當無去，小人咧，該係舒服啊。阿門。哈利路亞。往擺自家吂信主，你記得啦，自家摘个四格，撮兩張啊，該係舒服哦，哈。你還無摘啊？阿門。無聽𠊎講馬太福音11:28，哦，11:28，準時摘無啊？煞忒。該隻阿姐恁semangat个，全部就聽到11:28。哈利路亞！耶穌請自家渴个、弱个、痛苦个，來，佢分自家舒服，分自家寬懷。阿門。哈利路亞！因為自家單儕世間裡歇到，你恁能个人、恁強个人、恁聰明个人，你得毋到上帝分个舒服，係無來到上帝个面前，得毋到全面个舒服，得毋到全面个平安，得毋到全面个定心。這都係從主个來个。主个平安充滿到个心中，外邊有麼个痛苦，自家毋會驚，自家曉擔曉受，因為上帝个平安有在自家心中。毋係外背來个平安，毋係外背來个定心，外背來个平安，外背來个定心，一時過忒，係上帝分个，毋曉走。這个決定自家揀，你還你愛來係啥？耶穌上帝，你得到一條心來个面前。阿門。Makanya經當中个翻譯講到前進，緊近上帝个，前進近耶穌基督个。毋好退遠遠，退遠遠自家得毋到，自家前進近前耶穌基督，前進近前耶穌基督，𠊎相信自家得到佢个力量，得到佢个恩典。哈利路亞！前進，這个問題，但係自家前進近前耶穌。第一，因為在耶穌基督有平安，在耶穌基督有定心，在耶穌基督全下有在佢个。Makanya愛緊近來到主耶穌。哇，𠊎看到自家這班撇撇有樣个渴慕个心來到上帝个面前，攏總毋識absent，毋識跌忒，𠊎看到真正家人來到這个聚會，berarti上帝選你兜儕，上帝惜攏總兄弟姊妹，佢毋愛你兜儕離開佢，佢愛自家兜儕進近前佢，佢愛分自家平安，分自家定心，分自家快樂，分自家得最好个恩典。阿們。Makanya社會裡有麼个摎自家走，毋好走，共佢靠佢，包贏。係啊，成下有麼个講，毋好去，毋使去恁遠，哦，腳痛，頭那痛，毋愛去，靠過去，前進，進近上帝。係來，啥知你頭那痛，腰骨痛，你前進來到上帝个面前，來到你聚會，上帝做神蹟分你，攏總得感動上帝个時間。阿們。暫時𠊎哩講恁，耶穌能夠醫治你，攏總佢个時間。阿們。哈利路亞！來到上帝个面前，有定心，有平安。詩篇記Mazmur 21，Mazmur 62，第2節。Mazmur 62第2、第3。Hanya dekat. Mazmur 62第2、第1。Hanya dekat Allah saja aku tenang，單淨近上帝，𠊎得到平靜。單淨近前上帝，𠊎得到平安。阿們。Daripada-Nya呀，從耶穌个來𠊎得救。世間無一隻名能夠救自家，除了耶穌上帝能夠救自家。見證啊，每日，佢上帝愛來到世間死在十字架，為了佢死，佢復活，係儕相信佢儕得到拯救。單淨近上帝，自家得到平安。𠊎个救恩從佢个來，𠊎得救從耶穌个來。但係為有這經節，這个大衛王把佢做隻王，以色列个有鐳个王，有兵馬个王，有權个王，tapi佢用佢个能力，無得到平安，無得到平靜佢个心。就算做隻王，奪龍奪虎麼个有，兵馬一奪麼个來，但係佢講，單淨近上帝，正得到平安。或者世間裡底自家有个，自家得到个，毋曉分自家平安。這个大衛王講，以色列王蒙拜第二王，在單淨近上帝得救，得到平安，得到心中个定。佢講出來有做个聖經裡寫，佢做隻恁有能力个王，恁有權力个王，兵馬恁多，奪龍奪虎奪得來，奪麼个奪得來，但係佢試著無平安，無定心，單淨近上帝，正有定心，正有平安，正有快樂，正有得救。𠊎都heran成下這兜人，佢講出去別堂有得救，有平安，就你自理，毋係叫佢來。阿們。吂到个時間你真冤枉欸！時間一到，自家伙講个，往擺啊你信主，毋係信主，你个睡到就來講來尋上帝了。好好啊，你來毋係來？吂愛，吂到啊！一人都會睡到，愛來上帝愛領洗了。好彩咩，還你好講，毋會忒慢。係得个還有人你講到了，一下閂目珠，一下開目珠，哎，未來就地獄啊！大問題發生。係無呢？Makanya𠊎講感謝主，上帝分自家一渴慕个心來到佢个面前。上帝講啊，𠊎个平安𠊎放忒分你啊！當佢來到世間，佢死了復活，佢轉天堂。Makanya轉天堂毋使尋別儕。耶穌來到世間，佢天堂來到世間，死在十字架，死了佢復活翻生，倒轉天堂，放平安分自家。你愛為尋？啊，會有人知天堂路，除了耶穌基督以外，攏總世間人毋識去到天堂。除了耶穌天堂頂來到世間，佢倒轉天堂，正能夠帶自家轉到天堂。跈到耶穌基督，毋會擋路，一定轉到天堂。佢上天堂，佢轉天堂。𠊎賰下个平安分你，毋像世界裡分你个。世界裡分你个，可能一日一點鐘，自家得到平安，有鐳自家就平安，得到問題自家驚平安走忒忒。係無呢？哦，平平安安，毋會病痛，試著無事情，哦，又快樂又平安，去食酒，去快樂，去唱卡拉OK，病痛噠噠噠，走會去人个平安。係毋係自家有上帝，病痛還病痛，禱告耶穌做神蹟，吂好，berarti耶穌愛憐自家，再禱告再求，有个時間，佢祝福自家，分自家神蹟，得到身體健康。阿們。哈利路亞！第一，記得前進親近上帝，因為在上帝該地有平安，有得到平靜，得到安心。阿們。第二，但係自家緊來到上帝親近，因為在上帝个方面，自家得救，佢救自家。在上帝个方面，上帝也能夠救自家，佢能夠幫自家。但係自家來到上帝个身邊，但係自家越來越到去到上帝个面前，因為佢救自家，佢tolong自家，佢幫自家。有壞鬼來到偷若个平安，偷若个安全，偷若个定心，佢幫自家，佢tolong自家。有壞鬼，有麼東西愛來對付你，愛來搶麼个，愛麼个，佢能夠幫自家，能夠佮自家同在。阿們。哈利路亞。但係佢會做事，佢能夠tolong自家，能夠幫自家，自家看羅馬書8:31到34。羅馬書8:31, sebab itu apakah yang akan kita katakan tentang semua itu？因為囉，自家你毋係講攏總對於這一切，意思對於世界裡底，jika Allah di pihak kita，係講上帝在自家裡儕。啊，接下去，siapakah yang dapat melawan kita？上帝有幫自家，上帝有佮自家同在，係哪儕能夠對付自家？這个經節仰講，哪儕相信上帝有在若个儕，係哪儕相信上帝有在若心中？上帝有在自家心中，係哪儕能夠對付自家？壞鬼、魔鬼、邪靈、壞腳，無能夠搞臭自家个平安。阿們。上帝在自家裡儕，佢無能夠對付自家，因為上帝幫自家最大个，幫最大个主，自家个這係講，自家講，自家个壁山，最全能个壁山。佢在自家裡儕，哪儕能夠對付自家？無，講若隔壁个，無能夠對，無有能夠對。接下32啊，耶穌，上帝，yang tidak menyayangkan anaknya，上帝無惜自家單生子安到耶穌基督个，但係佢交託分自家兜儕，佢死在十字架分自家意思，死到佢死自家得救。佢接下來講，bagaimanakah mungkin ia tidak mengaruniakan segala sesuatu untuk kita？仰般有可能啊，佢無祝福自家，全下自家需要个？佢个生命佢死在十字架分自家，連你討平安，哪有無可能佢無分你平安个？連你討快樂，哪有無可能佢無分你快樂个？連你討若个家庭都合作，恢復轉去，哪有無可能佢無祝福你个？啊，三日謙卑來到佢面前求佢，佢恢復若个家庭，恢復若个溝通，子女佮家娘溝通，細伙佮阿姆佮阿爸溝通，攏總變千萬，變有快樂，變有平安。啊，儕愛謙卑來到佢面前，佢死在十字架，哪有無可能佢無分你平安？阿們。哈利路亞！這个經節佢講自家知，mana mungkin，mana可能佢無祝福自家平安。但係自家个心頭放軟來，毋好硬心，毋好硬心，毋好硬頭。Keras kepala。放軟來謙卑。耶穌个禱告出，敵人自家還愛原諒佢，愛禱告分佢。敵人自家愛原諒佢，愛禱告分佢。社會教出，你對𠊎好，𠊎對你好過好。你對𠊎壞，𠊎對你好過壞。假使魔鬼做个工作，偷自家个平安，偷自家个快樂，偷自家个安全。自家毋好恁樣分魔鬼利用自家个思想，自家个心。自家愛分上帝利用。上帝利用敵人，自家禱告分佢，愛祝福佢。Apalagi若个家庭肚兄弟姊妹，好過自家愛有原諒心，好過有改變有愛个心。Apalagi家娘个心臼，apalagi子女个爺哀，好過愛恢復轉去謙卑，受人自家个原諒，受人自家个謙卑對佢，受人自家禱告分佢，受人自家祝福分佢，apalagi若屋下人。佢吾心臼，毋係吾屋下人，若細伙个煩惱，若屋下人。阿門。半分子，半分阿郎，佮社會人講，一阿郎一心臼，全下子女。上帝講，因為麼个呢？兩儕交結婚，兩變成一，berarti無半分子半分郎。兩儕合作變成一，若anak就係若anak，若郎就係若anak，若心臼就係若anak。阿門。這就係上帝个，呀！哈利路亞！拍手分自家主耶穌。33. Siapa yang akan mengungat orang-orang pilihan Allah？上帝選个人來，哪儕搞吵佢講。上帝个話講啊，聖經講啊，上帝選个人啊，兄弟姊妹，上帝選个人，係哪儕能夠搞吵你兜？講个特別的無？Allah membenarkan mereka，上帝認為自家錯个人對个人了。Siapa yang hukum mereka？哪儕處罰自家無？除了上帝正能夠處罰自家。你橫聽个細伙，你做罪做salah，上帝能夠罰自家。其他裡肚邪靈無能夠罰自家，病痛痛苦無能夠罰自家。自家愛想，自家上帝个anak。阿門。哈利路亞。接下34，Kristus Yesus，耶穌基督telah mati，bahkan lagi telah bangkit，死了，也過翻生。死了毋係講翻生，yang duduk di sebelah kanan上帝个正手片裡企等。正手片裡企等，做麼个呢？Menjadi pembela kita，幫自家。哪儕威脅你，上帝幫你。係麼个威脅你，分你痛苦，耶穌幫你。Asal來到佢面前，謙卑一點。上帝幫自家。Makanya自家有上帝个人最興、最快樂。佢幫自家。阿門。佢幫無打緊佢話，tolong自家。哈利路亞。在撒迦利亞2第8講，sebab siapa yang menjamah kamu，係儕摸你，係儕搞吵你。撒迦利亞，撒迦利亞書2第8，係哪儕摸你，哪儕搞吵你。Berarti menjamah biji matanya。係儕摸你，係儕搞吵你，係儕觸你，係儕搣你，表示佢搣到耶穌个目珠。哇哦，自家表示耶穌个目珠啊！係知啦个，曉知啦。隔壁人來擠也袂定心啊！你係目珠了，自家了上帝个目珠樣啊，哪儕搞吵你？上帝幫，上帝tolong，上帝保護你，因為自家了个目珠樣，若目珠可以分人摸嗎？毋得kan。啊，記得自家个位所在係上帝个目珠。上帝愛拿走了个目珠樣。自家只有細貨啊，biasa，來儕教堂自家細貨啊，知知自家細貨salah，儕自家做到毋對个老人啊，還幫自家个細貨啊，係毋係？啊，你無人錯。係無呢？自家了上帝个目珠印了，哪儕敢搞臭自家，魔鬼敢偷自家个平安，邪靈敢偷自家个快樂，莫做搞。上帝个目珠印，佢搞臭上帝个目珠。自家在上帝个眼中，了个目珠印了表示麼个？上帝惜自家，佢保護自家，佢看顧自家，佢毋愛自家痛苦，佢毋愛自家受苦，佢愛自家平安，愛自家快樂，愛自家得到最好个恩典，來到佢面前用信心。阿門。哈利路亞！信心來到佢个面前，自家得到佢最好个恩典。拍手分主耶穌！哦，這个話，上帝个話到這為止，但係記得佢个話，無限制，放生在你个心中，照佢个話語行，你得佢个福，得佢个恩典。𠊎請高琴高鼓上來。攏總𠊎講出兩樣分自家，愛用信心來去到上帝个面前，愛全信佢个話，一定無有反對，在心中裡底有影無，無影，哎，𠊎無試著有做，毋好樣人試，有影个話，講出个話，種出去个話，毋識失敗。 阿門。 攏總打字。 上帝，𠊎真真愛你，係無你，𠊎真真無意思。上帝，𠊎希望你。 今當晝自家一條心來到上帝个面前，一條心來到佢个面前，帶若渴慕个心，帶若有心焦个心，帶若有熱愛个心，來到佢个面前，謙卑个心，用若信心來到若佢个面前，佢能夠祝福自家。 上帝，𠊎希望你。 自家希望佢，因為佢係自家个希望，佢係自家个盼望，佢个話語能夠醫治自家。佢个話語係自家个光路。佢个光牽帶自家。各儕各儕，若个背个錯人，若个心向主耶穌，你發到病个，有失去病，若个手放你心肝。主耶穌，你看，這手放个心肝裡个失去，有睡目，無平安。主耶穌个全能个神蹟，做分你，無主个病，分佢睡平安，分佢毋會失去，在耶穌基督名。你坐車輪來个，𠊎毋知你麼个病，𠊎毋知若个痛苦後悔，但係主耶穌知若个痛苦，知若个愛仰般形。主耶穌知若个痛苦仰般形。𠊎禱告在你在場，在耶穌基督个鞭傷，醫治若个病，摸住若个病，分你精神，分你得平安，分你得健康。神蹟做在若个心中，神蹟發生。你坐車輪个，你講，主耶穌，感謝你，𠊎得到身體健康。耶穌做神蹟分你，耶穌个權柄做分你，在耶穌基督名，𠊎命令，若个腳變有力，若个身體變有得福，若个身體得健康。今當晝有來个各樣各樣个病，頭那痛，心肝頭扎扎，頭那昏，腳痠軟痛，腰骨痛，攏總个病痛，𠊎念毋到恁多。耶穌知若个痛苦，耶穌知若个病，若个手強分佢看，表示你有病。耶穌醫治你，這个神蹟做分你，𠊎代替你禱告，在耶穌基督个名，你得神蹟，得身體健康。耶穌个鞭傷醫治你，在耶穌基督名，你个身體得強壯。還有，若家庭肚有問題个，兩公婆有問題个，老公毋妥當，佢隻伴婆毋妥當，表示問題，佢隻若家庭肚無和平，係毋平安。𠊎禱告，你來到上帝个面前，求佢，𠊎俚禱告分你，上帝分你平安，分若家庭快樂，恢復轉若家庭，合作轉若家庭。耶穌基督名，上帝摸觸，攏總心，上帝摸觸，上帝放若心謙卑，來到佢面前，變有隻愛个心。耶穌基督个名，𠊎禱告，攏總得福，起來。上帝，𠊎禱告，攏總得若福，攏總得神蹟，攏總得健康，拍手分主耶穌。感謝你，主耶穌，感謝若个恩典，感謝若个愛。𠊎相信你醫治了佢兜个病痛，你恢復了佢兜个家庭，攏總得到若个恩典。啊，使佢兜毋會反對若个話，佢兜得若个神蹟。 阿們。 這个客家聚會到這為止，但係上帝个話語會出去無限制， 阿們。 生打子， 阿們。 打結个子， 阿們。哈利路亞。 做出福分人得。 哈利路亞。 兄弟姊妹，雙手擎䟘來，這个客家聚會到這為止，自家來轉，自家接上帝个平安，上帝个快樂，上帝个力量，上帝个福氣，充滿落若个心中。耶穌惜自家，佢做出佢惜分自家，佢死佢復活，使到自家得到永久个生命。聖靈毋識離開自家，毋識放下自家單儕世間裡跑，佢佮自家同在，帶自家去得勝个路。在耶穌基督个名，自家禱告，相信儕齊齊講阿們。哈利路亞！𠊎請大家。